우물 옆에는 오래된 낡은 돌담이 있었어요. 그 다음날 저녁 일을 마치고 돌아오던 나는 그 위에 어린 왕자가 다리를 늘어뜨린 채 걸터 앉아 있는 것을 보았어요. 그리고 그가 이렇게 말하는 소리를 들었어요. 그럼 너는 생각이 안 나니? 바로 이 자리는 아니야. 틀림없이 그 말에 대답하는 다른 목소리가 있었어요. 어린 왕자가 다시 이렇게 대꾸했으니까요. 아니야, 날짜는 맞아. 하지만 장소는 여기가 아니야. 나는 돌담을 향해 곧장 걸어갔어요. 분명 아무것도 보이지 않고 아무 소리도 들리지 않았어요. 하지만 어린 왕자는 뭐라고 다시 대꾸를 하는 것이었어요. 그래, 내 발자국이 사막 어디서 시작됐는지 넌 알 거야. 거기서 나를 기다리면 돼. 난 오늘 밤 거기로 갈 거야. 나는 담에서 20m쯤 떨어져 있었는데 여전히 아무것도 보이지 않았어요. 어린 왕자는 잠시 가만히 있더니 다시 이렇게 얘기했어요. 내가 가진 독은 좋은 거니? 나를 오래 아프게 하지 않을 자신 있니? 나는 가슴이 찢기는 듯하여 걸음을 멈추었어요. 하지만 여전히 무슨 영문인지 몰랐어요. 이제 너는 가봐. 내려가야겠어. 어린 왕자가 말했어요. 그때서야 나는 단밑을 내려다 보았어요. 거기에는 순식간에 사람을 죽일 수 있는 노란 뱀 한 마리가 어린 왕자를 향해 머리를 쳐들고 있지 않겠어요? 나는 권총을 꺼내려고 주머니를 더듬으면서 그리로 뛰어갔어요. 그러나 내 발소리를 듣고 물줄기가 잦아들듯이 노란 뱀은 별로 서두르지도 않고 가벼운 새소리를 내며 천천히 기어 돌 틈으로 교묘히 사라졌어요. 나는 단밑에 이르는 바로 그 순간 눈처럼 창백한 나의 꼬마 왕자를 품에 안을 수 있었어요. 어떻게 된 일이니? 이젠 뱀하고 이야기를 하다니. 나는 그가 항상 두르고 있는 금빛 목도리를 풀어줬어요. 나는 그의 관자놀이에 물줄기를 적셔주고 물을 먹였어요. 이젠 그에게 감히 아무것도 물을 수 없었어요. 어린 왕자는 나를 진지하게 바라보더니 두 팔로 내 목을 끌어안았어요. 나는 그의 가슴이 총에 맞아 죽어가는 새처럼 뛰는 걸 느꼈어요. 어린 왕자는 내게 이렇게 말했어요. 정말 기뻐요. 아저씨가 비행기를 수리했으니 말이에요. 아저씨는 집에 갈 수 있을 거예요. 어떻게 알았지? 나는 그 말을 하려던 참이었어요. 뜻밖에도 비행기 수리에 성공했다고 말해요. 그는 내 물음에는 아무런 대꾸도 않고 이렇게 덧붙였어요. 나도 오늘 내 집으로 돌아갈 거예요. 훨씬 멀고 훨씬 어려워. 나는 무언가 심상치 않은 일이 일어났다는 것을 느꼈어요. 나는 그를 어린애처럼 꼭 끌어안고 있었어요. 하지만 그는 내가 아무것도 할 수 없는 심연 속으로 내려가고 있는 것 같았어요. 어린 왕자는 진지한 눈빛으로 먼 데를 바라보았어요. 내겐 아저씨가 준 양이 있어요. 그리고 양을 넣어둘 상자가 있고요. 또 입마개도 있고. 그러고는 쓸쓸하게 웃었어요. 나는 오랫동안 기다렸어요. 나는 그의 몸이 조금씩 따뜻해지는 것을 느꼈어요. 꼬마야, 무서웠지? 물론 그는 무서웠어요. 그러나 그는 부드럽게 웃으면서 말했어요. 난 오늘 저녁이 훨씬 무서울 거예요. 난 이젠 돌이킬 수 없다는 생각에 온몸이 얼어붙는 것 같았어요. 이제는 그 웃음소리를 다시 듣지 못하리라는 생각에 견딜 수 없었어요. 그 웃음은 나에게 사막의 샘과도 같은 것이었어요. 꼬마야, 내 웃음소리를 다시 듣고 싶어. 그러나 어린 왕자는 내게 말했어요. 오늘 밤이면 꼭 1년이에요. 지난해
내가 떨어졌던 바로 그 자리 위에 내 별이 나타날 거예요. 꼬마야, 너 나쁜 꿈을 꾼 거야. 뱀하고 있었던 일, 만날 장소, 그리고 별 같은 건. 그러나 그는 내 물음에는 대답하지 않고 이렇게 말했어요. 중요한 건 눈에 보이지 않아요. 그래 알아. 꽃도 마찬가지예요. 아저씨가 어떤 별에 있는 꽃 하나를 사랑한다고 해봐요. 그러면 밤하늘만 바라봐도 포근해지죠? 어느 별에나 다 꽃이 피어 있어요. 그래 알아. 물도 마찬가지예요. 아저씨가 마시라고 준 물은 어떤 음악 같았어요. 도르래랑 밧줄이랑 그것들 때문이에요. 아저씨도 생각날 거예요. 그 물은 좋았어요. 그래, 알아. 아저씨도 밤에 별을 쳐다보겠지요? 내 별은 너무 작아서 아저씨한테 가르쳐 줄 수가 없어요. 어쩌면 더 잘 된 건지 몰라요. 내 별은 아저씨에겐 여러 별 중 어느 한 별일 거예요. 그러면 어느 별을 바라보아도 다 좋을 거고요. 어느 별이나 다 아저씨 친구가 될 거예요. 그리고 아저씨한텐 선물을 하나 줄게요. 그는 다시 웃었어요. 아, 꼬마야. 난 그 웃음소리가 듣고 싶어. 바로 그게 내 선물이에요. 물도 마찬가지고요. 무슨 말을 하려는 거니? 누구에게나 별은 있지요. 하지만 다 똑같은 별이 아니에요. 여행을 하는 사람에겐 별은 길잡이예요. 어떤 사람들에겐 작은 빛에 지나지 않고요. 학자에게 별은 문제거리겠지요. 내가 만난 상인한텐 별은 돈이고요. 그러나 별은 말이 없어요. 아저씨는 그런 사람들하고 다른 별을 갖게 될 거예요. 무슨 말을 하려는 거니? 아저씨가 밤에 하늘을 바라보게 되면 내가 그 별들 중에 한 별에 살고 있고 그 별들 중에 한 별에서 내가 웃고 있을 거라는 말이에요. 그러면 아저씨에겐 마치 모든 별들이 웃고 있는 것처럼 보일 거예요. 아저씨는 웃을 줄 아는 별을 가지게 될 거예요. 그리고 그는 다시 웃었어요. 그리고 아저씨의 슬픈 마음이 가라앉게 되면 시간은 슬픔을 가시게 하죠. 나를 알았다는 게 기쁠 거예요. 아저씨는 언제나 내 친구일 거고요. 아저씨는 나와 함께 웃고 싶을 거예요. 그래서 가끔 이렇게 기쁜 마음으로 창문을 열 거예요. 그럼 아저씨 친구들은 아저씨가 하늘을 쳐다보며 웃는 걸 보고 깜짝 놀랄 테고요. 그럼 아저씨는 친구들에게 이렇게 말하겠지요. 그래, 별들이 항상 나를 웃게 해주는군. 그러면 친구들은 아저씨가 미쳤다고 생각할 거예요. 내가 아저씨한테 너무 심한 장난을 한 것 같은데. 그리고 그는 다시 웃었어요. 별들 대신에 웃을 줄 아는 작은 방울을 한아름 아저씨에게 주고 싶은데. 그리고 그는 다시 웃었어요. 하지만 그는 바로 진지해졌어요. 오늘 밤은 알죠? 아저씨 오지 말아요. 나는 내 곁을 떠나지 않을 거야. 나는 아픈 것처럼 보일 텐데요. 어쩌면 죽은 것처럼 보일 거예요. 그러니 보러 오지 말아요. 그럴 필요가 없어요. 나는 내 곁을 떠나지 않을 거야. 그러나 그는 걱정스러운 눈치였어요. 내가 이런 말을 하는 것은 뱀 때문이기도 해요. 뱀이 아저씨를 물면 안 되니까. 뱀은 심술쟁이란 말이에요. 장난삼아 물지도 몰라요. 나는 내 곁을 떠나지 않을 거야. 그러나 그는 무언가 안심이 되는 것 같았어요. 뱀이 두 번째 물 땐 독이 없다는 건 사실이긴 해요. 그날 밤 나는 그가 떠나는 것을 보지 못했어요. 그는 소리 없이 빠져나갔어요. 내가 그를 다시 보았을 때
그는 망설이지 않고 빠른 걸음으로 걷고 있었어요. 그는 다만 이렇게 말했어요. 아저씨, 거기에 있었어요? 그리고 그는 내 손을 잡았어요. 그러나 그는 여전히 걱정하는 눈치였어요. 아저씨가 잘못한 거예요. 무척 괴로울 거예요. 나는 죽은 것처럼 보일 거예요. 정말 그런 건 아니에요. 나는 아무 말도 하지 않았어요. 아저씨도 알죠? 거긴 너무 멀어요. 이 몸을 가지고는 갈 수는 없어요. 너무 무거워서요. 나는 아무 말도 하지 않았어요. 하지만 몸은 낡은 껍데기와 같아요. 낡은 껍데기 때문에 슬플 건 없잖아요. 나는 아무 말도 하지 않았어요. 어린 왕자는 약간 기운을 잃었어요. 그러나 그는 다시 힘을 모았어요. 저 아주 좋을 거예요. 나도 별들을 바라볼 거니까요. 그러면 모든 별들이 녹슨 도르래를 달고 있는 우물이 될 거예요. 모든 별들이 내게 마실 물을 부어줄 거고. 나는 아무 말도 하지 않았어요. 정말 재미있을 거야. 아저씨는 방울을 5개나 갖게 되고 난 샘을 5개나 갖게 될 테고. 그리고 어린 왕자도 말이 없었어요. 어린 왕자는 울고 있었던 거였어요. 여기에요. 혼자 한 걸음만 내딛게 내버려 둬줘요. 그리고 어린 왕자는 무서웠는지 주저앉았어요. 어린 왕자가 다시 말했어요. 알죠? 내 꽃 말이에요. 난 그 꽃에 대한 책임이 있어요. 게다가 그 꽃은 너무 약해요. 너무나도 순진하고 세상과 맞서 제 몸을 지키기 위해 고작 4개의 가시가 전부니. 나는 더 이상 서 있을 수가 없어서 주저앉았어요. 어린 왕자가 말했어요. 지금이야 이게 전부예요. 그는 좀 망설이더니 몸을 일으켰어요. 그는 한 걸음을 내딛었어요. 나는 움직일 수가 없었어요. 그의 발목 부근에서 노란 빛이 반짝일 뿐이었어요. 그는 한순간 움직이지 않고 서 있었어요. 그는 비명을 지르지도 않았고 나무가 쓰러지듯 천천히 쓰러졌어요. 모래밭이었기 때문에 소리조차 나지 않았어요. 그리고 지금은 벌써 6년이나 흘렀네요. 나는 이 이야기를 아직까지 한 번도 해본 적이 없어요. 나를 다시 만난 친구들은 내가 살아서 돌아온 것을 보고 몹시 기뻐했어요. 나는 슬펐어요. 하지만 그들에겐 이렇게만 말했어요. 피곤해. 지금은 슬픔이 다소 가라앉았어요. 하지만 완전히 가라앉은 것은 아니에요. 나는 어린 왕자가 자기 별로 돌아간 것을 잘 알고 있어요. 해 뜰 무렵에 그의 몸은 사라지고 없었기 때문이에요. 그렇게 무거운 몸은 아니었는지. 그래서 난 밤이면 별들이 하는 이야기를 듣기를 좋아해요. 별들은 5개의 작은 방울과도 같으니까요. 그런데 이상한 일이 일어났어요. 어린 왕자에게 그려준 입마개에다가 그만 깜빡하고 가죽끈을 달아주지 않았던 거예요. 어린 왕자는 그걸 양에게 씌워줄 수 없었을 거예요. 그래서 나는 이렇게 생각해 본답니다. 그의 별에 무슨 일이 생긴 것은 아닐까? 어쩌면 양이 꽃을 먹어버리지는 않았는지. 때로는 이렇게도 생각해 봐요. 그럴 리가 없어. 어린 왕자는 밤마다 꽃을 유리덮개 밑에 잘 넣어두고 양을 잘 보살필 거야. 그러면 나는 행복해져요. 모든 별들은
조용히 웃어주고요. 때로는 이렇게도 생각해 본답니다. 어쩌다 방심을 할지도 몰라. 그럼 끝장이야. 하루 저녁 유리덮개 덮는 것을 잊어버리거나 아니면 밤에 양이 소리 없이 나가기라도 한다면 그러면 작은 방울들은 모두 눈물로 변하게 되겠지요? 그러니 이 점이 커다란 수수께끼예요. 나와 마찬가지로 어린 왕자를 사랑하는 여러분에게 우리가 알지 못하는 어디선가 우리가 보지 못한 양이 장미 한 송이를 먹었느냐 안 먹었느냐에 따라 천지가 온통 달라지고마니. 하늘을 보세요. 그리고 스스로 물어보세요. 양이 그 꽃을 먹었을까? 안 먹었을까? 그러면 여러분은 분명 모든 것이 얼마나 달라졌는지 알게 될 거예요. 그런데 여러분은 이게 그토록 중요하다는 것을 아무도 이해하지 못할 거예요. 내게 이 그림은 이 세상에서 가장 아름다우면서도 가장 슬픈 풍경이랍니다. 앞 페이지의 그림과 같은 풍경이에요. 하지만 여러분의 기억에 확실히 심어주기 위해 다시 한번 그린 거예요. 어린 왕자가 나타났다가 사라진 곳이 바로 여기예요. 언젠가 아프리카 사막을 여행하게 되면 이곳을 확실히 알아볼 수 있도록 이 풍경을 잘 보아두세요. 그리고 이곳을 지나게 되거든 서두르지 말고 그 별 아래서 잠시 기다려 보세요. 만일 한 아이가 여러분에게 다가오면 그 애가 웃고 있고 금발의 아이라면 또 질문을 던져도 대답이 없으면 그 애가 누구인지 여러분은 아시겠지요? 그러면 내게 친절을 베풀어 주시길. 내가 이처럼 마냥 슬퍼하지 않도록 말해요. 그리고 내게 편지를 보내주세요. 그 아이가 다시 돌아왔노라고.